จ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น ด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ณ โอกาสต่อจากนี้ไป ได้มาปะมาปบในรายก๋าน แสงธรรมแสงทอง สัพเพเหระปกิณกะ ธรรมะใก้แจ้ง ในช่วงรายก๋านมรดกธรรมปืนบ้านล้านนา กับต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋าน มาปะมาปบกับศรัทธา สาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำในวันปุธ แล้วก็วันพฤหัสบดี เวลาตี 3:30 นาที เถิงตี 4:56 นาทีโดยประมาณ ติ๊ดไหนเฮาก็มาปะกั๋นสองเตื้อ ติ๊ดไหนเฮาก็มาปะกั๋นสองวัน ศรัทธาญาติโยม ต้านศรัทธาสาธุชนนักศีลนักบุญทุกท่าน ก็ลุกกั๋นหมดละก้า ศรัทธาญาติโยม ตะกี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์บรรยง ก็ได้ฮ้องศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญได้ลุกกั๋นแล้ว ก็ลุกมาเปิดเครื่องวิทยุสดับรับฟัง แล้วก็แถมตางนึ่ง รับฟังผ่านตางระบบเฟซบุ๊กไลฟ์ ในจื้อเฟซบุ๊กรัตนสิริภิกขุ ก็สามารถค้นหาจื้อในเฟซบุ๊ก แล้วก็แอดมาเป๋นเปื้อนได้ เพิ่มเป๋นเปื้อนได้ ก็วันนี้ก็จะได้นอบน้อมเอาพระสัทธรรมเตสนา ซึ่งเป๋นน้ำธรรมกำสอนแบบปืนบ้านล้านนา จื้อว่าสังสิณธนูชัย วันนี้ก็จะได้นำเอาพระธรรมเตสนาสังสิณธนูชัยผูกถ้วนแปด มาเตสน์หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญได้สดับรับฟังกั๋น ก็ดำเนินความมาได้เกิ่งกับแถมผูกนี่ละนะ ศรัทธาญาติโยมต้านตังหลาย เกิ่งกับแถมผูกนี่ เพราะว่าธรรมอันสังสิณธนูชัยนี่ มีตังหมดอยู่ 14 ผูกตวยกั๋น ศรัทธาญาติโยมเนาะ มีตังหมดอยู่ 14 ผูก ก็ผูกนี้ก็เป๋นผูกถ้วนแปด ก็ได้ล้ำเกิ่งมาแล้ว ศรัทธาญาติโยม ล้ำเกิ่งมาแล้ว ก็ติดต๋ามรับฟังกั๋นไปเน่อ ศรัทธาญาติโยมต้านตังหลาย ก็ติดต๋ามรับฟังกั๋นไป ในธรรมสังสิณธนูชัย ผูกถ้วนตี้แปด ก็เจิญจวนป้อออกแม่ออกศรัทธานาบุญทุกท่าน ได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนาสังสิณธนูชัยผูกถ้วนแปด แบบปืนบ้านล้านนา แบบเบ้าโบราณเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะ โต อะระหะโต สัมมาสัมพุทธัสสะ เต กุมารัง ปะริวารายิตวา นานาปะกาเรหิตัง ทัสเสนตวา ติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน จงมนสิการถ้วนตี้ เฮาจักจี้จักไขลำดับไป ติดต่อเมื่อเจ๊าน้อยหน่อ สินธนุชัย เดินดงไพรป่ากว้าง ไปลอดข้างดอยหลวง จุมปันปวงผีป่า ใจ๋หยาบจ๊าอาธรรม ฤทธีนำแต๊ไส้ เนรมิตได้นานา เขาก็มาแวดเจ๊า ตังหนุ่มเฒ่าและญิงจาย ผ่อตั๋วลายก๋านโกง เขี้ยวงางงเหมือนหมู ผ่อสองหูยันใหญ่ ต๊องปอไก่ปนนาโก พ่องไข้หัวยี่เขี้ยวหนวดบิดเบี้ยวไปมา พ่องมืนต๋าเข้าใส่ดังแมวใหญ่หันโน พ่องตื้อธนูหน้าไม้และหอกใหญ่คมบาง เกิดขวางตางไต่เต้า บอกหื้อเจ๊าเตียวไป พ่องจ๋ามไอโขกขาก พ่องดะปากกับกับ ว่าอยากกิ๋นตับแต๊ไส้ พ่องหลอกลิ้นใหญ่ยาววา ผมหัวหน้างองอ ตื้อดาบถอดดาบฟัน เขาเอากั๋นแวดเฝ้า บ่อาจเข้าฟันแตง จะเสียงแข็งหยาบจ๊า ว่ามึงจักกว่าไปไหน สังมีใจ๋ขาดข้าว มาล่วงดาวแดนตู่ บ่ยอมจูใจ๋ง่ายได้ จักเอาเลี้ยงไส้กิ๋นซุม เขาก็ลุมเลื่อนเข้า เปื้อจักฆ่าเจ๊าเอากิ๋น สายนรินทร์หน่อไท้ หันเสิกใหญ่เหลือตั๋ว เจ๊าบ่กั๋วสักหยาดเต้า เกิดขวาดในใจ๋ว่าจุมพงไพรผีป่ากั๋น กูฆ่ามันต๋ายบาปกรรมหลายบ่น้อย จักจ๋องฮ้อยตวยจ๋น หื้อตะโลนฮ้อนไหม้ ตุ๊กข์ยากไร้ปายหลังหน่อ พุทธังเกิดแล้วก็เอาธนูแก้วเตรียมใจ๋ ยิงขึ้นไปบนฟ้าบ่ได้จ๊าบัดเดี่ยว ทั่วดงเขียวเตือนทอง เสียงสนั่นก้องต่างๆ ดอยผาปังสะสู่ ไม้ล้มลู่เป๋นทราย จุมผีพายขาดห้าว ก็ล้มเต้าเป๋นกอง พ่องหัวปองแตกบาง เลือดย้อยคางไหลหลาม เขายินคำแต๊ไส้ลวดน้อมไว้ขอขมา ว่าข้าแต่เจ้าบุญนา กิ๋นกูข้าบ่ฮู้ฤทธี ขอบุญมีเจ้าจ๊าง อย่าได้ม้างเพตา จงขุนนาวางป่อย หื้อข้าน้อยญิงจาย ป๊นตังต๋ายจูผู้ ขอเจ้าอยู่เป๋นผัดยา แม้นเจ้าบุญนาใค่กว่าไปสู่ป่าแดนใด ข้าจักไขบอกเล่า คือแก่เจ้าต๋ามีนแลนา เมื่อนั้นสินธนูชัยหน่อลา ฟังผีป่าจากขาด มีใจ๋บานจื้นจอย จึงตอบถ้อยกำใหญ่ ว่าเฮาจักไปบ่อยู่ จักเข้าสู่ดงนา เปื้อตวยหาเอาไท้อันยากบาปใบ้กุมภัณฑ์ อุ้มเอาพันหนีกว่ามาสู่ป่าดงดาน เถิงเมินนานแต๊เล่า แม้นสูเจ้าตังหลาย ตังญิงจายเฒ่าเฒ่า ได้ฮู้ข่าวยินมา จุ่งใค่จะบอกแจ้ง หื้อฮู้แห่งตางไปแด่เต๊อะ ว่าอั้น ติดนั้นจุมพงไพรผีป่า เจาะตอบเจ้าฟ้าบุญภาย ว่าผู้ข้าตังหลาย ได้ยินมาว่ายักษ์ตั๋วใหญ่อยู่ตี้ใค่ เขาอยู่คนถอนตางเตียวจร ไก๋โหดหลายร้อยโยชน์กั๋นนานา ก๋านมหาราชเจ้ามาใค่เข้าดงไพร จุ่งจักไปซื่อนาบุบุญป่าดงตัน จักไปหันต้นไม้มีดอกไว้เหมือนคน จื้อนารีผลจื้นจ้อย ดังสาวน้อยนารีองค์กะมี ล้วนตั๋วเนื้ออ่อนอวนขาวใส แต่หาใจ๊บ่ได้ ห้อยยอดไว้เป๋นสาย มีมากหลายบ่น้อย ดังหมากฮ้อยใหญ่ๆ กลิ่นหอมไก๋ตั๋วฮ้อง พระเพทย์ต้องดงดอน ตี้ปัญญาธรหนุ่มเฒ่ามาอยู่เฝ้าแห่นกั๋น ดอกได้หันกี่อาจจะพรากหน้าลงไป เขาเร็วไวขับไว้เป่ามนต์ใส่สัพพัญ จักแผ่ผันตันบาทเป๋นน้อยนาฏ นารีวิญญาณมีบังเกิดงามล้ำเลิศเหลือใจ๋ แล้วนำไปสู่ห้องตี้เขตต้องเมืองเขา ต๋นองค์เฮาผ่านแผ้วไปรอดแล้ว จักหันยินสำคัญหลายหลาก ตี้นั้นพระกะไป ลัดดงไพรจะใจ๋จากปะยักษ์ใหญ่สี่ต๋น มีลิปนอันหมื่นนา บ่จื้นสักยาม หอเฮือนจามเป๋นหมู่ใหญ่น้อยอยู่แก้มกั๋น หมู่เขามันนั้นเล่าใจ๋หม่นเศร้านำนา มีเตจาอาจกล้าไต่ปืนฟ้า บ่ยินกั๋วกั๋นเจ้าเหนือหัวไปรอด เตี้ยงได้ตอดต๋าขานยักษ์ดงตัน มวลหมู่จักหลั่งลูมหา แม้นราชาเงาไท้ลบผาบได้มีใจ๋ ก้อยเตียวไปไปนาบ่เนินจ๊า เถิงนานจักหันสถานผาสาทแห่งอนุราชยักขา อันเป๋นผาตาปี้เก๊าแห่งยักษ์บาปเศร้ากุมภัณฑ์ ส่วนตั๋วมันอนุราชนอนในผาสาทใสเส 3 เดือนปี๋จึงตื่นกั๋นมันจื้นดีมา ก็แสวงหาสัตว์ป่าคบกับกว่า กืนกิ๋นกั๋นจอมนรินทร์ หันแล้วยังผาสาทแก้วหวั่นไหว ก้อยเตียวไปไปนาลัดป่าดงไพร หนตางไก๋แต่โสดเป๋นแต่โขดหินผา หิมปะปะตาดอยใหญ่มีจื้อไว้ว่ายุกันธร ก้อยเตียวจรแลผ่อจักหันจ้อดวงปี๋ใสงามดี ส่องตองไปทั่วแห่งห้องแดนดง หากเป๋นคงผาสาทแห่งต้าวหาดกุมภัณฑ์ ผู้ไปผ่านลักได้เอาอ่าวไท้หนีมาแลนา จุมพงไพรผีป่าบอกเจ้าหนอละบุญขวาง คือฮู้ตางจักไต่เข้าป่าไม้ดงไพร คือหันใสแจ้งถี่บ่มีตี้สังกา หนอปุทธาเป๋นเจ้าก็ตรัสเล่ากำหวานละหมู่มารผีป่าแล้วก็กว่าเตียวไปแลนา มหาสันโต อันว่ามหาสัตว์เจ้า เฮา ลัดป่าเส้าดงดำ ไปต๋ามกำผีป่า บ่แวะกว่าตางใด รีบเร็วไวบ่จ๊า ก็ไปรอดไม้นาลี ผลดอกเหมือนคนสาวน้อย งามจ้อยร้อยปูนโด เจ้าบุญชูหน่อไทย เข้าไปใก้ลูกขา หันบุปผาดอกซอยบาน หอยย้อยดูงาม แม่นญิงรามอวนอ่อน งามจัดจ้อนใสสี ลักษณะดีองอาจ กิ่วกอบวาดตี๋นพรหม ลำคอกลมก๋านปอง แกว่งไกวล่องต๋ามลม ปูนดีจมใจ๋น้อยแน่ จื้นจ้อยเจยบาน ตาว่าหาวิญญาณบ่ได้ กลิ่นหอมไขว้ดงรี เจ้าบุญมีน้อยหนอด ยังจอดผ่อบุปผา ยินสังกาลายหลาก ก๋านทักหากเอาใจ๋ บ่ใค่ไกลกาภาค บ่ใค่จากละเน หันดงลีดอกไม้ เจ้าหน่อไท้สินธนูใจ๋ มีหัวใจ๋ปานกว้าง บ่ใค่อังละเน ตาตาในกาละนั้นไส้ ยังมีขุนใหญ่เตปะยะธร รีบดัดจรไววาดจากอากาศ ไปบดลงไปสนป่าไม้ ตี้จิ่มไกลบุปผามัน สัตตาเล็งผ่อหันเจ้าหน่อสินธนูใจ๋ นั่งอยู่ในตี้ไกล มันโขดไม้นำหน้า ถือดาบมาบ่จ๊า เปื้อจักฆ่าหน่อโพธิญาณ ส่วนพระผู้บานหน่อเต้า ก็รีบน้าวสายธนู เสียงสนั่นหูทั่วดาว ทิพยธรเต้าลืมเข่ง ก๋านตวงติ่งลูกใด ก็น้อมไหว้ขอขมา เจ้าก็ลาจากหาญแล้ว สอดดันเตียวไปแลนา ตถานันตะลัง ลำดับนั้นไป ไปนา เจ้าหน่อราสินธนูใจ๋ ลาเตียวไปจะใจ๋ ก็ไปรอดเมืองใหญ่ยักษ์สี่ต๋น มีลี้ปนอันหมื่น เขาแตกตื่นกั๋นมาแล้ว ใค่จากหาดหาว่าเมืองหลวงเด้าแดนโต เป๋นสันตะโลตั๋วกา ตูจักฆ่ามึงต๋าย ยักษ์ตังหลายหนุ่มเฒ่า แวดล้อมเจ้านำหน้า ไล่กั๋นมาละลาด พ่องถือนาด และแล้วยาว พ่องก็เป่าไม้ค้อน พ่องเอาก้อนดินผ่าขว้างตุ้มมา เข้าใส่เจ้าดังอดเอาอื้อตือ เจ้าบุญลือน้อยนาฏ ก็ยกว่าธนูยิง เสียงดังเพ็งมีก้องสนั่นฮ้องดงดาน ยักษ์ผีมารขาดหาวสยบเต้ากองกั๋น กั๋นว่าผันลูกใดก็น้อมไหว้ขอขมาแล้ว ทูลสาบอกกล่าวคือฮู้ข่าวตางไปแลนา ตันโตปะลัง ถ้าแต่นั้นไปไปนา เจ้าหน่อราสินธนูใจ๋ ลัดดงไปจะใจ๋ นับอันได้หลายวัน จึงไปพันผาสาทแห่งอนุราชยักษา งามเหลือต๋าแต๊ใส ผาสาทใหญ่เจียงขาด มีสวนอุยยานใหญ่กว้าง อยู่แวดข้างดูดี ดอกไม้มีหลาย แลผงกีแผ่บานงาม แม่เผิ้งจามเป๋นหมู่บินสะสู่ไปมา กิ๋นคันธารสเหล้าหอมตั๋วเต้าดงตัน เจ้าจอมขวัญหน่อน้อย แล้วจึงก้อยคืนไป ผ่อดูในผาสาท หันอนุราชยักขา ผงสยามะม้อยก๋างผาสาท ซ้อยไปบน เสียงมันขนคือเจ้าผ่อยือไปมา หันเต็มต๋าจุกแห่งวรรณะ ส่องเรืองไร้แก้วสีใสเจ็ดสิ่ง มีกายิ่งกวนเมือง ตังคำเหลืองหลายแหล่ มีจุแง่ผังกา บ่สังกาสักหยาด แม้นอนุราชขุนมารหน่อผู้บาน หันแล้วต๋นแก้วแสงไขกำว่า ดูรายักษ์ดงดำป่าไม้ มึงนี้ไส้ใจ๋ก๋านสังนอนนาน แต่โสดจักประโยชน์อันใด จงเร็วไวอย่าจากูมาตาจ๋ำลอง ยักษ์ปุ่มปองบ่ตื่น เจ้าคำหมื่นบุญนา ก็ไก๋กายัวริญาติจากผาสาทเจียงคาน เข้าดงดานป่ากว้าง ต๋ามฝ่ายอ้างเดิมอ่อนหน่อ ผู้ตอนหิวหอดก็ไปรอด โบกกะละเนตรน้ำใสดีสะอาด หันเถิงตาดดินทรายบัวเงินหลาย ย้ายตี้ดอกปานกี้ซ้อนลอน ดอกจังกรหลายแหล่ บัวคำแผ่เหลือต๋า มีปู๋ป๋าแนวเนียงละสอดเสี้ยง ปูนจมเจ้าอุดมกั๋นแล้ว มีใจ๋ผ่องแผ้วเจยบาน ลงวางทานตาลาบ ก้อยเล่นอาบเย็นใจ๋ ขาดขี้ไข่หลังเหงื่อ บ่หลากเหลือเมินนาน พระผู้บานหน่อต้าว รีบฟั่งฟ้าวลาหนีจากโบกกะละเน เสี้ยงปูนจมเจ้าอุดม หันแล้วใจ๋ผ่องแผ้วเจยบาน ลงวางทานตาลาบ และจากโบกกะละเนหนองใหญ่ ไปนั่งใต้ลูกข่าอันมีจายาล่มกว้าง ตี้จิ่มข้างวางทานแลนา ตาตาในกาละนั้นไส้ ยังมีนางนาไท้กินนารีเจ็ดนาง มีหนุ่มเนาผู้ปี้จื้อว่าสุวรรณจิตตา มีธิดางามอาจแห่งเต้าติราชอุทุมพร อยู่สิงขรไกรราชมาโดยอากาศไปบน ตังเจ็ดคนปี้น้องลงสู่ห้องวางทาน หน้าต๋าบานยิ้มแย้มส่องฝ่ายแก้มมีหวาน เขาเอากั๋นดีดเต้นลอยละเล่นวางใส่ ดอกบัวไหวสะตาน ดอกป้านเฟือนฟอง เด็ดบัวตองสว่างแคม เขานับแก้มจมดวง เด็ดบัวหลวงใส่เกล้า ลอยเล่นเล่าไปมา ต๋าหวานดาต๋ามก้อย เจ็ดยอดสร้อยกินนารี จึงจักหนีกาพากออกไปจากวังทาน หน้าต๋าบานจูผู้จมจื้นอยู่ยินดี เจ็ดนารีน้อยนาฏก็แลสวาดเล็งหัน เจ้าจอมทันหน่อไตรอันนั่งอยู่ใต้ลูกข่า มีกัญญาผ่องแผ้วเล่าเลิศแล้วเหลือคน ดังเตวบุตรตนอยู่ฟากฟ้า ลงสู่หน้าปันทเว เจ็ดนารีปี้น้องลงสู่ห้องปิญญา จึงเข้าไปหาหน่อเต้าแล้วไขข่าวกำงามว่าดูรา จายลามปี้เจ้าจักไต่เต้าไปไหน อยู่เมืองใด ไตรลาเป๋นลูกเจ้าฟ้าราชา หรือลูกเสนายศใหญ่ หรือเตพะไท้แถลงเป๋น หรือว่ายักษ์เย็นหยาบจากะเปตนาแถลงมา จงโคนา บอกกล่าวคือคู่เขาต๋ามมีแด่เตอว่าอั้นเหมือนนั้น เจ้าเจียงจันทน์หน่อปุณฑาก็ไขจ๋าบอกเล่าตั้งแต่เก๊าเถิงปายโดยปริยายหลายแล คือแจ้งแก่เจ็ดนางแลนา อันทะในกาละนั้นเล่าเจ็ดหน่อเนานารีซ้ำไขว่าตี้อ่อนอ้อย เซิ่งเจ้าหน่อน้อยสินธนุใจ๋ว่าขอ เจิญไปอยู่ห้องประเทศต้องเมืองตน ต ตี้มงคลผาสาทเมืองไกลลาศกิริ ต๋นบุญมีหน่อเนา ก็ตรัสเล่ากำไปว่า ดูราสาลีนงไว้นาฏน้อย ปี้นี้ถ้อยสมปานเป๋นสามัญ ต่ำไต้ขึ้นบ่ได้ด้วยจาร ปี้จักผันสอดใสดันป่าไม้ดงนา โตยหาอาออกเจ้าอันยักษ์เฒ่าดงดอน ไปลักหลอนมาไว้ตี้จิ่มไก่อยู่กั้นตอน แม่นสาลีบังอ่อนลูกเต้า หูด้านดาวตังไป ก็ขอจุ่งไขกล่าวจีหื้อแก่ปี้ต๋ามมีแด่เตอ ว่าอั้น เมื่อนั้นเจ็ดนารีปี้น้อง ตุ๊กข์โศกต้องไปในเขตสินธนูใจ๋หน่อเนา บ่ไต่เต้าจอมตนใจ๋เววนปันกว้าง แสร้งกล่าวอ้างกำไปว่า ยักษ์ต๋าใสหยาบจา เตจะก้าเซ็งสาภาพดงนาป่าไม้ ใผบ่ผาบได้สักคน ตั๋วสกลแหลงลา ใผบ่อาจฆ่ามันต๋าย แม่นปี้หมายลบผาบกับยักษ์หยาบดงเล ฤทธิ์ตี้มีสังเล่า ขอปี้เต้าเจ้าจอมขวัญสำแดงปัน คือตี้คือเสียงตี้สังกาหน่อปุทธาตี้ไหว้ ถอดดาบได้เร็วไวยกขึ้นไปฟาดฟาดแกว่งวัดวาดไปมา แสงต่อต๋าบมาบมาบดังสายฟ้าสลาบ ธรณีเจ็ดนารีลูกเต้าลมลงเต้าติดต๋าม แล้วกล่าวกำจ๋าอ่อนอ้วนว่า ขอยังก่อนป้อ ป้อเจ้าสบหน่อไทย กอดยังไว้สัพพันเจตนังกั๋นแจ้งตี้บ่มีตี้สงสัย จึงจะไขต้านกล่าวว่า แม่นปี้เต้าองค์ขามราชดงดำป่าไม้ ป่ายักษ์ใหญ่กุมภัณฑ์ จักแป๊มันแต่เล่าได้เอาออกคืนไปสมใจ๋ใฝ่อ้าง บ่ตกค้างดงนา เจ็ดกัญญาหล่อเบาน้อมไหว้เจ้าบุญมีแล้ว ลาหนีไปสู่ยังตี้อยู่แห่งต๋นและนา ตะโตปะลัง แต่นั้นไปไปนาหน่อเจ้าฟ้าสินธนูใจ๋ก้อยเตียวไปบ่จอด ต่อเต้าหิวหอดรวยแรง ตัดก๋ำแปงบ่ขาดใจ๋วาวาดเววากะเน่งหา บ่แล้วยังนางหน่อแก้วกินนันเล แม้นบุญมีจวบได้ ยังเอาไท้สมใจ๋เตี้ยงจักไปจอมกว่าสาวหน่อฟ้าเจ็ดนางเจ้าบุญขวางเจียงจาน กึ๊ดสอดดันนานาลาดดงนาทองเถื่อน บ่มีเปื้อนเดียวปอย ลางเตื้อขึ้นดอยสูงใหญ่ ลางเตื้อไต่กิ๋มเขียว ลางเตื้อเตียวปัญญา ลางเตื้อกว่าปงจำ ลางเตื้อต่ำก๋ำกิ่งไม้ เป่าโยนใส่เครือวัน สัตว์ดงตันป่ากว้าง มีต่างๆ นานา แอ่วไปมาละเลื่อน ตังงัวเถื่อนกว้างตะลาย จ๊างปังไปเป๋นหมู่ แรดสู่อยู่เป๋นจุม เขากวางเขางม หมูป่าควายดง และเต๋มภัยตังหมาใน จิ้งจอกงูหลวงออกลายคำ หมีขนดำนาเด่น ลิงเม็นแล่นลงรู เขาหมู่ตูตั๋วนา บ่อนหยาบจ๊าลาวี เจ้าบุญมีหน่อไท้ ดันป่าไม้หลายวัน จึงไปหันปราสาทสูงขนาด ปันว่าแห่งยักษ์ขาเผดเฒ่า ใจ๋ก่ำเศร้าอาธรรม ผู้ไปนำเอาไท้มาอยู่ไปแก่มัน เขาเล็งหันหลอดแล้ว ใจ๋ผ่องแผ้วเหลือหลาย จึงผันผายเข้าใก้ปราสาทใหญ่มงคล ขึ้นไปบนไหว้ว่อง ผ่อจุกห้องผังกา ก็หันสายงาออกเจ้า นั่งอยู่เฝ้าภายใน ผิวขาวใสจะจ้อน เนื้อเกี้ยงอ่อนสุขุมาล หน้าต๋าบานยิ้มแย้ม ดังจ้างแต้มเลสนา เปียบเตวดาฟากฟ้า ลงแหลงลาแดนสวรรค์ ตกลงตานป่าเศร้า มาอยู่เฝ้าหัวใจ๋ กำสงสัยขาดเสี้ยง ว่าญิงนี้เตี้ยงเป๋นอาว พิจารณาตี้แล้ว หันหน่อเจ้าหน่อแก้วใสใจ๋ ก็เข้าไปขับไหว้ยังอา ออกไท้สะปันแลนา เมื่อนั้นสุนันทานยอดซ้อย หันหน่อน้อยใจ๋ลา ฮูปขิงงามสะอาด มาอภิวาทวันตากำสังกา เกิดต้องในแห่งห้องหอละไทย จึงจะใค่ถามข่าว คือหน่อเต้าใจ๋ลามวันดูรา ใจ๋งามบ่เศร้า จักไต่เต้าไปไหน อยู่เมืองใดมารอดนี้ จุ่งกล่าวจี้ปันมา เป๋นเสนายศใหญ่ หรือเป๋นเต้าไท้นำปน หรือเป๋นเตวดาเตวบุตรตน ฝากฝากกาเปตนา ถะแหลงเป๋น หรือยักษ์เย็นป่าไม้กาเปตใด ถะแหลงมาจุ่งใค่จ๋าบอกเล่า คือฮู้เก๊าต๋ามินแด่เต๊อะ ว่าอั้น เมื่อนั้นสินธนูใจ๋หน่อไท้ จึงน้อมไหว้ตูนสาไขขีญาเหล่าเก่า คืออาออกเจ้าโจพระก๋านแลนา ต๋ามมาถางประกาศเส้นโต สัตตาอาหาสัตถา สัพพัญญูยอดซอย หันบ่าถ้อยบ่าเหล บทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า อัตถะโข สะตัง เตสวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ลูกศิษย์เก๊าสัพพัญญู ส่วนนางบุญจูหน่อหนาวงามบ่เศร้า สุนันทาหันปุริสาอ่อนน้อยแน่ จื้นจ้อยแล้วลาม ลักขณะงามองอาจ ขึ้นผาสาทมหาแล้ว ตูนสาขาบไหว้นางนาไท้สมสาลี สังกามีหลายหลาก ว่ากูนี้พรากเวียงใจ๋มาอยู่ในปงป่าเมินนานกว่า 10 ปี๋ ใผบ่มีมารอด ผาสาทยอดหอใจ๋ หนตางไก๋เลี้ยวโลด สัตว์ร้ายโหดนำหน้า ตังยักษ์ขาหยาบจ๊า ล่าสอดป่าตังวัน กั๋นเข้าหันต่อหน้า ย่อมกราบคว้าเอาเก๋ณฑ์ คนเตียวดินลุ่มใต้ บ่อาจได้มาเติง แม้นมีเจิงกอดแล้ว บ่กาดแก้ววำวาย เตียนย่อมต๋ายความหน้า ตี้ก๋างป่าดงตาล อัศจรรย์แต๊เล่า จายหนุ่มเนาแล้วลาม ลักขณะงามองอาจ ก็มาเถิงผาสาท ต๋นกูควรถามดู คือแจกนางจึงแสง จะถามว่าดูราใจ๋ลามหนุ่มเนา ตั๋วแห่งเจ้าจื้อว่าสันใด ยินมีใจ๋ขิงข้อง จิตเจตต้องสิ่งสังจา อยู่ปาลาด่านดาว คงเขตเต้าเมืองใด จักไปไหนมารอดนี้ จุ่งกล่าวจี้มาปัน คือขุนสวรรค์อยู่ฟ้า กาเปตนาถะแหลงเป๋นอยู่ หรือยักษ์เย็นบาปใบ้ กาเปตได้ถะแหลงมา หรือเป๋นนากากุฏใหญ่ กาเปตได้เป๋นคนขึ้นมาบนผาสาทแห่งขานาฏสังจา ว่าอั้น เมื่อนั้นหนอ ปุทธานาถไทยก็น้อมไหว้ทูลสา ไขขีญาบอกเล่าหื้ออาออกเจ้าโจพระก๋าน ว่าข้านี้เป๋นหลานกิ๋นไท้อยู่เมืองใหญ่ปัญจละนคร พระภูธรหนอข้า เป๋นเจ้าฟ้าผาบปรา จื้อพญาโกศราช ญาติสะอาดลือไกล เป๋นสายใจ๋ปี้เก๊าแห่งอาออกเจ้าเดเล ตั๋วข้ามีจื้อไว้ว่าเจ้านรสินธนุชัย เข้าดงไพรป่าไม้เขตป้อใจ๊จะมา โตยเอาอาเป๋นเจ้าปิ๊กปอกเต๊า เมื่อเมืองเอาอย่าเคืองโขดกา จุ่งปอกหน้าเร็วไวแด่เต๊อะ เมื่อนั้นนางสุนันทาหนอดเนาฟังกำเจ้าไขจ๋า โสมนัสสาจื้นจอย จึงตอบถ้อยกำไปว่า จุ่งเร็วไวอย่าจ๋า ปิ๊กปอกหน้าเร็วปัน ปู่กุมภัณฑ์ยักษ์เฒ่าหลับอยู่เฝ้าไปใน 3 ปี๋ไหนจึงตื่น อย่าได้ลื่นละสา แม่นมันลุกมาปะใส่หลานแก่นไทยเตี้ยงเมื่อมอนหน่อ ผู้ถอนต้านต่อว่าหลานน้อยหน่อ ใส่ใจ๋บ่ก่อภัยสักผู้ ก้าอันอยู่เมืองโขนยักษ์ไพศาลป่าไม้ โลภาพได้หลายปาน หม้อกุมภัณฑ์ยักษ์เฒ่า บ่กั๋วเต้าปายโขนแลนา สุนันทานาฏน้อย ได้ยินถ้อยกำหลาน มีใจ๋บานจื้นโศก แล้วรีบสู่ไปใน เก็บขัวใบเครื่องใจ๊ ปกปันไว้โดเด เปื้อจักหนีเมือโศก ยังตี้อยู่เมืองคน ก็เบกหั้นแลนา เนติตัง ขิญา สังวรรณนาวิเศษ จากห้องเหตุสังสินธนุชัย ผูกถ้วนแปด ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม สังสินธนุชัยผูกถ้วนแปด ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย โอ้ ยาวปอสมควรเน่อ ศรัทธาญาติโยม โอ้ เตสน์ธรรมยามเจ๊า เฮ้อ อิดปอมันเหมือนกั๋นเน่อ ศรัทธา อิดเหมือนกั๋นนะ เอา ก็จ๋ำเป๋นได้เตสน์หื้อมันจบนะ เฮ้อ เนี่ยใดก็จ๋ำเป๋นนะเนาะ จ๋ำเป๋นแล้ว ขึ้นเวทีก็จ๋ำเป๋นต้องตี๋แล้วกะ เอา ศรัทธาญาติโยมนะ อยู่ตวยกั๋นเป๋นกู้เป๋นกีมกั๋นไป ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋น อันว่าธรรมสังสินธนุชัยผูกถ้วนแปดนี้ ศรัทธาญาติโยม ก็หลังจากตี้เจ้าสินธนุชัยได้เดินตางเนาะ ข้ามแม่น้ำเข้าไปในป่าในดง ก็ไปลอดไปเถิงยังดอยหลวง ก็มาปะใส่ผีป่า ศรัทธาญาติโยมต้านตังหลาย มาปะใส่ผีป่าตังหลาย ปะโต้ มีหลายต๋นหลายอัน มีหลายตั๋วเนาะ บางตั๋วก็ลายก๋านโก้งเขี้ยวงาโง้งเหมือนหมู ผ่อสองหูยันใหญ่ ต๊องปอใก้ปูนกั๋ว พ่องใค่หัวยี่เขี้ยว หนวดบิดเบี้ยวไปมา พ่องเมินต๋าเข้าใส่ดั่งแมวใหญ่ขันหนู พ่องก็มาตื๋อธนูหน้าไม้ หอกคมใหญ่ ดอกหอกใหญ่คมบาง เกิดขวางตางไต่เต้า บ่หื้อเจ้าเตียวไป พ่องจามไอโขกขาก พ่องดะปากกับกับ ว่าอยากกิ๋นตับแต๊ไส้ พ่องลอกลิ้นใหญ่ยาววา นี่ศรัทธาญาติโยม อันนี้ในธรรมเปิ้นว่า ก็เป๋นก๋านพรรณนาเถิงว่าหมู่ยักษ์ผีป่าตังหลาย หมู่ผีป่าไอ้เตื้อเนาะ บ่ใจ้ว่ายักษ์ เฮ้อ หมู่ผีป่าตังหลายก็ปากั๋นมาเกิดหนตาง มาเกิดหนตางของเจ้าสินธนูชัย บ่หื้อได้เข้าไป แล้วก็ถามว่า สูจะไปตี้ไหน มึงจะไปตี้ไหน ลุกตี้ไหนมานี่ และลุกจากนี่แล้วจะไปตี้ไหน เข้ามาสู่ตี้นี่นี่ บ่ว่าเป๋นสัตว์สิ่งหิ่งห้อย บ่ว่าจะเป๋นคน ข้านี่จะยับกิ๋นหมดเลย ข้าบ่ได้กิ๋นจิ๊นคนมาจัดเมินแล้วนา นี่เนาะ สูก็จะต้องต๋ายในวันนี้ เขาตังหลายก็ ผีตังหลายก็ปากั๋นลุ่มเข้าใส่อะ ศรัทธาญาติโยม เจ้าสินธนูชัยก็กึ๊ดว่า ถ้าเฮาเอาดาบด้ามแก้วสะหลีกั๋ญชัยมาฟันมาฟาด สองอันมาฟันมาฟาด ก็จะเป๋นบาปเป๋นกรรมเนาะ เป๋นบาปเป๋นกรรมกับต๋นกับตั๋ว ก็เลยได้ยกเอาธนูนี่ ศรัทธาญาติโยม ยิงขึ้นไปบนฟ้า ปะโต้ เสียงดังสนั่นปั่นปื้น เหมือนกับว่าดอยจักล้มจักปัง ผีป่าผีพรายตังหลายได้ยินดังอั้นแล้วก็ล้มต้าวกั๋นไปเป๋นก๋องเป๋นก๋อง หนังหัวปองสยองเกล้า หลังจากลุกขึ้นมาได้แล้วนี่ ก็มาไหว้ขอสุมาอภัยว่า โอ้ เจ้าต๋นบุญ ขอเจ้านี่ อย่าได้ยิง อย่าได้ม้าง อย่าได้ยิง อย่าได้ม้างจีวิตของผู้ข้าตังหลายเต๊อะ ขอป่อยผู้ข้าตังหลายไป แล้วบอกความประสงค์ว่าจะไปอยู่ตี้ใดเนาะ จะไปอยู่ตี้ใด จะเดินตางไปตี้ไหน เจ้าสินธนูชัยนี่ก็มาบอกว่า ข้าได้ยินมาว่ามียักษ์เนาะ ได้ไปลักเอาอาของข้ามาอยู่ในป่าในดงตี้นี่ สูจะฮู้ตี้ก่อ ผีป่าตังหลายก็บอกว่า โอ้ ไหว้สาเจ้าต๋นบุญ ข้าก็เกยได้ยินมาเหมือนกั๋นว่า ยักษ์ตั๋วนี้นี่ปู๊นเน่อ จากนี่เดินตางไปหลายสิบโยชน์หลายร้อยโยชน์ปู๊นน่ะ จะไปเถิงยังเขาอยู่คนธร ยักษ์ตั๋วนั้นจะแป๋งผังก๋าผาสาท ผ่อเต๊อะ มีตึงจ้อฟ้ายองปี๋ มีสะปะสะปันเป๋นอันแป๋งปราสาทราชวังไว้ตี้หั้น แต่ว่ายักษ์ตั๋วนั้น โอ้ มีฤทธีใจ๊สามานย์เน่อ และเฮาจะฮู้ได้จาใด ว่าตี้หั้นเป๋นปราสาทของยักษ์ ก่อนตี้จะเถิงผังก๋าปราสาทนั้นจะมีต้นไม้อยู่ต้นนึ่ง มีลูกห้อยออกมาเหมือนกับนางนารี เหมือนกับแม่ญิง มีรูปร่างเหมือนกั๋นหมด เหมือนกับคนน่ะ แต่บ่มีจิตวิญญาณ เพราะเป๋นผลไม้ เมินในก็จะปะใส่ทิพยธร ได้เหาะลงมา มาเป่ามนต์สวดมนต์คาถา แล้วก็จะบิดเอานารีผลนั่นน่ะเนาะ นางนารีผลนั่นปิ๊กไปบ้านไปเมือง แล้วก็หลังจากผ่านนั้นเข้าไปแล้ว ก็จะหันใส่ปราสาทของอนุราชเนาะ ของอนุราชนี่ อนุราชนี่มานอน 3 ปี๋ในมันตื่น ถ้าว่ามันตื่นขึ้นมาแล้ว สัตว์สิ่งหิ่งห้อยสะปะสะปันมันก็จะกิ๋น กิ๋น กิ๋น แล้วก็อิ่มแล้วก็จะไปนอนแถม 3 ปี๋ แล้วก็ขึ้นมาเนี่ยเนาะ 3 ปี๋แล้วก็ตื่นขึ้นมา แล้วก็เดินต้าเดินตางไปก็จะหันใส่ผังก๋าปราสาท นั่นน่ะเป๋นตี้อยู่ของอันเจ้า ของเจ้าอันยักษ์แหมต๋นนึ่ง ซึ่งเป๋นปี้เก๊าเนาะ ซึ่งเป๋นปี้เก๊าของเจ้าอนุราช หลังจากนั้นนี่ สินธนูชัยก็ได้เดินต้าเดินตางออกจากตี้อยู่ของผีป่าผีดงตี้หั้นแล้วนี่ หลังจากตี้เดินตางไปแล้วก็ไปปะใส่แต๊ ศรัทธาญาติโยม ไปปะใส่ยังอันต้นมักกะลีผลนี่นะ ต้นนารีผลเนี่ย โอ้ หันแล้วก็มีกลิ่นหอมหรอ ศรัทธาญาติโยม มีกลิ่นหอมแล้วก็มีรูปร่างเหมือนแม่ญิงงาม เมื่ออยู่หั้นสักกำนึ่ง ศรัทธาญาติโยม มีทิพยธรน่ะเหาะลงมาปอดี ทิพยธรก็กึ๊ดว่าเจ้าสินธนูชัยจะมาลักมาจกเนาะ มาลักมาจกเอานารีผลก็กึ๊ดโขดอ่ะ โอ้ จะมาต่อสู้ จะมาอันทำร้าย มาทำร้ายยังเจ้าสินธนูชัย สินธนูชัยก็จะเอาดาบฟันก็กั๋วเป๋นบาปเป๋นกรรมนั่นเนาะ ก็เลยยกธนูยิงขึ้นฟ้าแหละ ยิงไปเซ้า โต๊ะโต๊ะ เสียงสนั่นปั่นปื้น ตี้พญาธรก็ตากหงายปู้นแหละ โอ้ ก๋านว่าลุกขึ้นได้แล้วก็ยกมือไหว้ละ โอ้ ไหว้สา ไหว้สา ป้ออั้นต๋นบุญ สุมาเต๊อะ ข้าขอสุมาเต๊อะ ขอจะไปฆ่าข้าเต๊อะ ข้าได้อันใดก็เอาไปเต๊อะ กั๋วแล้ว กั๋วแล้วอย่าเนาะ แล้วก็ลวดลาหนีไป ลำดับมาเจ้าสินธนูชัยก็เดินตางไปเนาะ ไปรอดยังยักษ์ ยังยักษ์ใหญ่สี่ต๋น มีลี้ปนเป๋นหมื่นเป๋นหมื่น ปะโต้ เขาหันเจ้าสินธนูชัยเดินมาก็ปากั๋นแตกตื่นน่ะ ว่าสูลุกตางใดมา มารอดยังตี้อยู่ของข้านี่เป๋นศัตรู๋ บ่ว่าจะเป๋นใผอะ จ๋ำเป๋นต้องฆ่าละเน่อ จ๋ำเป๋นต้องฆ่าหื้อต๋าย ยักษ์ตังหลายก็มาแวดแหละ โอ้ มาแวดเจ้าสินธนูชัย ปากั๋นหลั่งไหลมาเป๋นหมื่นเป๋นแสนมาแวด ก็กึ๊ดแถมแล้วว่า ถ้าเฮาเอาดาบฟันก็กำเดียวมันก็ต๋ายหมดแล้วกะ แต่เฮาก็บ่อยากจะสร้างเวรสร้างกรรมอะ ก็เลยตั้งสัจจะอธิษฐานยิงธนูแถมแล้ว ศรัทธาญาติโยม โอ้ เป๋นบุญเป๋นกุณกับธนูนี่เหมือนกั๋นเนาะ เฮ้อ ยิงธนูขึ้นไปแฟ้วเดียว ปะโต้ เสียงดังสนั่นปั่นก้องเหมือนกับดอยจักถล่ม ฟ้านี่จักสะเทือนหมดอะ ศรัทธาญาติโยม เหมือนกับแผ่นดินไหวอะเนาะ เขาลึ่งเขาลั่งไง ยักษ์ตังหลายก็สยบต้าวกองกั๋น ปากั๋นตากหงาย ปากั๋นดิ้นลงไป หลังจากลุกขึ้นมาได้ก็น้อมไหว้ขอขมา แล้วก็ทูลอู้กับเจ้าสินธนูชัยว่า โอ้ ขอสุมาอภัยเต๊อะ ข้านี่ขอจะ อันจะไปเอาชีวิตของข้าเต๊อะ แล้วต้านนี่มาด้วยเหตุผลอะหยังนี่เนาะ ก็เลยเล่าหื้อฟัง ยักษ์ก็บอกว่าหื้อเดินตางซื่อนี่ไปเน่อ เจ้าสินธนูชัยก็เดินตางไป ไปได้หลายมื้อหลายวันก็ไปปะใส่ปราสาทของเจ้าอนุราชแต๊ ศรัทธาญาติโยม ไปปะใส่ปราสาทเจ้าอนุราช ผ่อแล้วก็ดักปิ้งยิงวอย ก็เลยขึ้นไปในผางก๋าปราสาท ไปหันใส่เจ้าอนุราชยักขา นอนอยู่หั้นหล่อง บ่ต้วงบ่ติงอะ ขนอยู่หั้นบึดบึดบึดแหละ โอ้ เจ้าก็ไปผ่อ สุมาเต๊อะ จิก็แล้ว ฮ้องก็แล้ว ก็เลยบอกว่า สูลุกมาโล กันว่าสูเป๋นพญายักษ์มีฤทธีเก่งกล้านี่ สูลุกมาโล ลุกขึ้นมาเลย มาอันประลองกั๋นหื้อมันฮู้หันดำหันแดง ต้าอย่าใดเจ้าอนุราชก็ตึงบ่ตื่นน่ะ ศรัทธาญาติโยม โอ้ บ่ตื่นก็บ่เป๋นหยัง สูก็หลับอยู่หั้นน่ะเน่อ งี้หนู ก็หลับแต๊หลับว่าเนาะ เปิ้นจิขี้ข้างก็ตึงบ่ตื่น เอาดาบเข้าแตงก็ตึงบ่ตื่น เมื่อเจ้าอนุราชบ่ตื่นก็เลยเดินต้าเดินตางเข้าไปเนาะ ผ่านปราสาทของเจ้าอนุราชแล้ว ก็ไปลอดยังสระโบกขรณี ซึ่งเป๋นสระตี้ โอ้ เป๋นสระตี้กว้างตี้ใหญ่ มีน้ำใสสะอาด ก็เลยได้ลงไปอาบน้ำชำระเนื้อชำระตั๋ว สัตว์สีสวีวัน หลังจากนั้นก็ขึ้นมานั่งพักผ่อนอยู่ตี้ปื๊นเก๊าไม้ใหญ่ ซึ่งมีฮ่มเงาสาขาอันกว้างอันใหญ่ ในขณะนั้นนี่ก็ได้มีนางกินรีเจ็ดนาง คนเก๊าจื้อว่าสุมิตร สุวรรณจิตตาเนาะ ได้ปาเอาน้องๆ ตึงหกคน เจ็ดคน ตึงตั๋วนางลงมา มาอาบน้ำตี้สระโบกขรณี หลังจากตี้อาบน้ำแล้วนี่ ก็ไปสัดต๋าหันเจ้าสินธนูชัย ซึ่งมีวรรณะผิวพรรณใสสะอาด โอ้ มันถูกอกถูกใจ๋อะเนาะ ศรัทธาญาติโยม ถูกอกถูกใจ๋ก็กึ๊ดอยากจะใค่ได้อะ กึ๊ดอยากจะใค่ได้ก็เลยเข้าไปอู้ไปจ๋าว่า ต้านลุกจากเมืองใดมา อ้ายลุกจากเมืองใดมา เอโล กาว่าเป๋นลูกเจ้าฟ้ามหากษัตริย์ กาว่าเป๋นลูกเสนาอามาตย์ กาว่าเป๋นเตวบุตรเตวดาแถลงเปรตมา โอ้ หยังมางาม เจ้าสินธนูชัยก็เลยอู้จ๋าตั้งแต่ต้นเถิงป๋าย ว่าจะมาตวยหาอานี่นะ มียักษ์นี่ ได้ยับไปน้องเขาหันก่อ เจ้าอันสินธนูชัยก็ถามนางกินนารี นางกินนารีก็บอกว่า โอ้ บ่าเดี่ยวเดี๋ยวนี้นี่ ก็ขอเจิญเอาอ้ายนี่นะ เดินต้าเดินตางจากนี่ไปอยู่ตี้ ไปพักผ่อนหย่อนใจ๋ตี้ห้องตี้หอตี้บ้านเมืองของข้าก่อนบ่ อิโล บ้านเมืองของข้านี่ปู๊น อยู่เหนือเขาไกรลาสคีรีปู๊น เจ้าสินธนูชัยก็ว่า โอ้ น้องตังเจ็ดคนเหย อ้ายนี่มันเป๋นมนุษย์ธรรมดา บ่สามารถตี้จะเหาะเหินเดินดินได้ บ่สามารถตี้จะมีปีกบินได้ ขอน้องนี่ได้ขึ้นไปก่อนเต๊อะ อ้ายจะไปเซาะหาอาอยู่ ฮับปาก ฮับปากกับอันอ้ายของกับลุงแล้ว หันเนาะ ฮับปากกับลุงแล้วว่าจะไปเซาะหาอา จะไปอันตี้อื่นไปเป๋นไปบ่ได้ นางกินนารีตังเจ็ดคนก็ โอ้ มีความน้อยเนื้อต่ำใจ๋ ก็เลยได้ลาจากตี้หั้น เจ้าสินธนูชัยก็กึ๊ด ศรัทธาญาติโยม ก็เลยตั้งสัจจะอธิษฐานว่า กั๋นว่าข้าบุญมียังบ่ต๋ายเตื้อ ก็จะปิ๊กมาหา มาเอานางกินนารีตังเจ็ดคนไปเป๋นกู้ข้าง แล้วก็เดินตางไป ศรัทธา ผ่านสะโบกขรณีไป ก็ไปปะใส่ปอดี ไปปะใส่ผางกาผาสาทเนาะ ไปปะใส่ผางกาผาสาทแล้วก็เข้าไปในผาสาท ก็ไปหันใส่แม่ญิงคนนึ่ง ก็กึ๊ดเลยว่าคนนี้ต้องเป๋นแม่สุนันตา ต้องเป๋นอาสุนันตาแน่นอน ก็เลยเข้าไปอภิวาทกราบไหว้ นางสุนันตานี่อยู่ในป่านี่เป๋น 10 ปี๋ 20 ปี๋ ก็บ่เกยหันคนใดตี้จะลอดป่ามาเถิงปราสาทผางกานี่ได้ ก็เลยได้อู้ได้จ๋าว่า โอ้ เจ้าลุกจากตางใดมา มีหน้าต๋านี่ยิ้มแย้มแจ่มใส มีผิวพรรณวรรณะ บ่ใจ้คนธรรมดา ลุกตางใดมาก็บอกหื้อข้าฮู้ลอ 10 ปี๋ 20 ปี๋ บ่มีใผสามารถตี้จะบุบุนดั้นมาได้ เพราะว่ามันมีหลายด่าน มีตึงผีป่า มีตึง โอ้ สะปะสะปัน บุบุนดั้นลอดออกมาได้นี่ ถือว่ามีบุญ ถือว่าเก่งนักแก่ เจ้าสินธนูชัยนี่ก็อู้จ๋าว่า โอ้ ข้าแต่อันแม่นาง ข้านี่จื้อว่าสินธนูชัย อยู่ในเมืองปัญจลนครปู๊น ซึ่งเมืองปัญจลนครนี่ได้มีเจ้ากุศราชราชา ซึ่งเป๋นอ้ายของต้านนั่นเนาะ โอ้ แล้วเจ้ามาได้จาใด ก็อ้ายของต้านนะกา อยากจะได้หื้อต้านนะปิ๊กบ้านปอกเมือง ก็เลยมาขอหื้อข้ามาตวย นางสุนันตาก็ว่า โอ้ แล้วจะหนีไปได้จาใด หื้อสูหนีไปก่อนเต๊อะ ก่อนตี้อนุราชยักษาจะตื่นขึ้นมานะ มันมีฤทธีเตจะ ใผบ่สามารถตี้จะปราบมันได้ หันลอ เจ้าสินธนูชัยก็บอกว่า โอ้ อาบ่ถ้ากั๋ว คนเป๋นหมื่นเป๋นแสน ข้าก็กำเดียวเต๊อะกะ ยักษ์ต๋นเดียวข้าก็สามารถตี้จะต่อสู้ปราบได้ บ่มีปัญหา ไม่มีปัญหาเลย หันลอ โอ้ นางได้ฮู้ดังอั้นแล้วนี่ ศรัทธาญาติโยม ก็เลยได้เข้าไปในผางกาผาสาทอะ ไปเก็บครัวเนาะ ไปเก็บครัวเอาแล้วเปื้อตี้จะเดินตางเนาะ จะเดินตางไปกับเจ้าสินธนูชัยตี้จะปิ๊กบ้านป้องเมืองเนาะ ศรัทธาญาติโยมต้านตังหลาย จะปิ๊กบ้านป้องเมืองไป อันนี้ก็เป๋นธรรมผูกต้วน ผูกต้วนแปดเนาะ ศรัทธาญาติโยม ผูกต้วนแปดก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย อ้าว ก็มาผ่อเวลาก็ยังมีเหลืออยู่ ก็จะได้อู้ ได้อู้ประวัติของพระอรหันต์แปดทิศ ก็ ต๋อนนี้ก็เป๋นทิศตี้เจ็ดแล้ว ศรัทธาญาติโยม เป๋นต๋นตี้เจ็ดแล้ว วันพูกนี้ก็จะจบแล้วนะ พระอรหันต์แปดทิศ วันนี้ก็จะอู้พระมหาโมคคัลลานะเถระประจ๋ำทิศอุดร พระมหาโมคคัลลานะนี้เป๋นบุตรพราหมณ์นายบ้านตระกูลโมคคัลลานะโคตร ซึ่งเป๋นตระกูลตี้มั่งคั่ง มารดาของต้านจื้อว่านางโมคคัลลี ซึ่งเข้าใจ๋ว่าคงเรียกต๋ามตระกูล น่าจะเป๋นตระกูลเดียวกับบิดาของต้าน เดิมจื้อว่าโกลิตะ แต่มหาชนชอบเรียกต๋ามตระกูลว่าโมคคัลลานะ ต๋ามจื้อมารดา แล้วก็ฮ้องจื้อนี้มาตลอด แม้จะอุปสมบทแล้วก็ใจ๊จื้อตี้พุทธศาสนิกชนเฮาต้านตังหลายได้ฮู้จักทั่วกั๋น แต่มีกำมหาเพิ่มไปตางหน้า คือพระมหาโมคคัลลานะ บวชแล้ว ความจริงในเวลานั้นจื้อต้านก็บ่ซ้ำกับใผ แต่ตี้เปิ้นเพิ่มกำว่ามหาขึ้นไปนั้นก็เพราะว่าเป๋นก๋านถวายเกียรติในฐานะตี้เป๋นพระเถระจั๊นสูง มีฤทธีนัก แล้วก็เป๋นตี้เลื่องลือฮู้กั๋นในหมู่บรรดาพุทธบริษัท เนื่องจากต้านได้ฮับยกย่องจากพระบรมศาสดา ว่าเป๋นยอดพระสาวกตี้ ตี้มีฤทธิ์ บ้านต้านอยู่บ่ห่างจากเมืองราชคฤห์ ใก้กับบ้านพระสารีบุตร มีอายุรุ่นราวคราวเดียวกั๋นกับพระสารีบุตร แล้วก็เป๋นเปื้อนตี้ฮักใค่กั๋นมาตั้งแต่น้อยๆ สำเร็จก๋านศึกษามาพร้อมกั๋น ในก๋านออกบวชเป๋นปริพาชกในสำนักต้านสัญชัยปริพาชกก็ออกบวชพร้อมกั๋น แม้เมื่อออกจากสำนักต้านสัญชัยปริพาชกก็มาเฝ้าพระบรมศาสดา ซึ่งเสด็จประทับอยู่ตี้พระเวฬุวันวิหารในพระนครราชคฤห์ เพื่อขอประทานอุปสมบทเป๋นภิกษุในพระธรรมวินัยนี้ก็มาตวยกั๋น แล้วก็ได้อุปสมบทเป๋นภิกษุด้วยเอหิภิกขุอุปสัมปทาพร้อมกั๋น ความพิสดารต๋อนนี้ก็ปรากฏอยู่ในประวัติของพระสารีบุตร พระมหาโมคคัลลานะนั้นนี่ ครั้นอุปสมบทได้ 7 วัน ฮับกรรมฐานจากพระศาสดาแล้ว ไปทำความเพียรปฏิบัติธรรมอยู่ตี้บ้านกัลละวารมุตตคาม แคว้นมคธ นั่งง่วงเหงาอยู่หั้น เวลานั้นพระศาสดาเสด็จประทับอยู่ตี้ป่าเภสกรามมิคทายวัน ใก้สุงสุมาลคีรี แคว้นภัคคะ ทรงทราบว่าพระมหาโมคคัลลานะนั่งง่วงเหงาอยู่ ก็เสด็จไปแสดงธรรมโปรดรับสั่งว่า ง่วงหรือโมคคัลลานะ พระโมคคัลลานะก็ตอบว่า พระเจ้าข้า ต่อจากนั้นก็ทรงตรัสออกอุบายความง่วงว่า โมคคัลลานะ ขณะตี้เธอกำลังกำหนดจ๋ำเรื่องอะหยังอยู่ เกิดความง่วงขึ้น เธอพึงใส่ใจ๋เถิงก๋านกำหนดจ๋ำเรื่องนั้นไว้หื้อนัก ข้อนี้จะเป๋นอุบายละความง่วงได้ ถ้ายังละบ่ได้ เธอพึงตรึกตรองพิจารณาเถิงธรรมต๋ามตี้ได้ฟังมาแล้ว ตี้ได้เฮียนมาแล้ว ข้อนี้เป๋นอุบายหื้อละความง่วงได้ ถ้ายังละบ่ได้ เธอควรสาธยายธรรมตี้ฟังมาแล้ว และได้เฮียนมาแล้ว ถ้ายังละบ่ได้ เธอควรยอนหูตังสองข้าง ลูบตั๋วด้วยฝ่ามือ แล้วถ้ายังละบ่ได้ เธอควรลุกขึ้นยืน ลูบนัยน์ต๋าด้วยน้ำ เหลียวดูทิศตังหลาย แหงนดูรูปดาวนักษัตรในท้องฟ้า แล้วถ้ายังละบ่ได้เตื้อ เธ เธอก็ควรเจริญอาโลกสัญญา คือกำหนดเอาความสว่างในก๋างวันขึ้นในใจ๋ ว่าก๋างวันอย่างใดก๋างคืนก็อย่างอั้น ก๋างคืนอย่างใดก๋างวันก็อย่างอั้น มีจิตเปิด บ่มีอะหยังปกปิด ทำจิตมีแสงสว่างเกิดขึ้น ถ้ายังละบ่ได้เตื้อ เธอควรอธิษฐานจงกรม กำหนดหมายเดินปิ๊กไปปิ๊กมา มีสติสำรวมอินทรีย์ ระวังมีจิตบ่หื้อกึ๊ดไปตางนอก ถ้ายังละบ่ได้เตื้อ เธอควรเอนก๋ายลงนอนตะแคงขวา ซ้อนเท้าเหลื่อมเท้า มีสติสัมปชัญญะ ทำเครื่องหมายอันจะลุกขึ้นในใจ๋ พอตื่นแล้วรีบลุกขึ้นด้วยความตั้งใจ๋ว่า เฮาจักไปหาความสุขในก๋านนอน ในก๋านเอนข้าง และก๋านงีบหลับ โมคคัลลานะ เธอควรสำเหนียกไว้อย่างนี้ ต่อจากนั้นทรงประทานโอวาทสืบไปว่า โมคคัลลานะ เธอพึงศึกษาอย่างนี้ว่า เฮาจักบ่ชูงวงเข้าไปสู่ตระกูล โดยว่าปกติตระกูลส่วนมากย่อมมีกรณียกิจหลายอย่าง ซึ่งจะเป๋นเหตุหื้อมนุษย์บ่ใส่ใจ๋เถิงภิกษุเข้ามาสู่ตระกูล ถ้าภิกษุชูงวงเข้าสู่ตระกูลประสบเข้า ก็ย่อมจะเอะใจ๋กึ๊ดไปว่า ใผหนอมายุยงตระกูลนี้หื้อแตกจากเฮาไป เดี๋ยวนี้ดูมนุษย์พวกนี้มีอาก๋านอิจฉาระอาใจ๋เฮา เพราะบ่ได้อะหยัง เธอจะเป๋นผู้เก้อเขิน เมื่อเก้อเขินก็ย่อมจะกึ๊ดฟุ้งซ่าน เมื่อใจ๋ฟุ้งซ่านก็ย่อมบ่สำรวม เมื่อสำรวมจิตย่อมห่างจากสมาธิ โมคคัลลานะ เธอพึงศึกษาอย่างนี้ ว่าเฮาจะบ่อู้ถ้อยกำซึ่งจะเป๋นเหตุหื้อทุ่มเถียงกั๋น เพราะเมื่อมีถ้อยกำซึ่งจะเป๋นเหตุหื้อทุ่มเถียงกั๋น จ๋ำต้องหวังก๋านอู้นัก เมื่อมีก๋านอู้นักก็ย่อมจะกึ๊ดฟุ้งซ่าน เมื่อใจ๋ฟุ้งซ่านก็ย่อมบ่สำรวม เมื่อบ่สำรวมจิตย่อมห่างจากสมาธิ โมคคัลลานะ อันนึ่ง เฮาหาสรรเสริญความคุกคีด้วยประก๋านตังปวง แต่บ่ใจ้ว่าจะบ่สรรเสริญความคุกคีด้วยประก๋านตังปวงก็หาบ่ได้ คือเฮาบ่สรรเสริญความคุกคีด้วยหมู่ชนทั้งคฤหัสถ์และบรรพชิต ส่วนเสนาสนะตี้ใดเงียบเสียงบ่อื้ออึง ปราศจากสัญจรของหมู่ชน ควรเป๋นตี้ประกอบกิจของผู้ต้องก๋านความสงัด ควรเป๋นตี้หลีกออกเร้นอยู่ เฮาสรรเสริญความคุกคีด้วยเสนาสนะหันปานนั้น เมื่อพระผู้มีพระภาคเจ้าตรัสแล้ว ต้านมหาโมคคัลลานะก็ทูลว่า ข้าแด่พระองค์ผู้เจริญ โดยย่อก๋านปฏิบัติเพียงเต้าใด พระเจ้าข้า ภิกษุจึงจะเป๋นผู้หลุดป๊น เพราะสิ้นตัณหา มีความสำเร็จล่วงสามัญ มีธรรมเป๋นแดนเกษมจากโยคะโดยแท้ เป๋นพรหมจารีสูงสุด มีเบื้องป๋ายประเสริฐสุด ประเสริฐกว่าเตวดาและมนุษย์ตังหลาย พระศาสดาตรัสตอบว่า ธรรมทั้งปวงบ่ควรถือมั่น ครั้นได้สดับแล้ว เธอย่อมฮู้ชัดซึ่งธรรมทั้งปวงด้วยปัญญาอันยิ่ง ครั้นฮู้ชัดแล้วย่อมกำหนดไว้ เปื้อได้เสวยเวทนาอย่างใดอย่างนึ่ง จะเป๋นสุขหรือตุ๊กข์ หรือบ่ใจ้สุขบ่ใจ้ตุ๊กข์ก็ต๋าม ย่อมพิจารณาความบ่เตี้ยงในเวทนาเหล่านั้น เมื่อพิจารณาหันแล้ว ย่อมพิจารณาคลายความกำหนัด หันความดับ หันความสละคืน เมื่อพิจารณาหันอย่างนั้นอยู่ ย่อมบ่ยึดถืออะหยังในโลก เมื่อบ่ยึดมั่นถือมั่น ย่อมบ่สะดุ้ง เมื่อบ่สะดุ้งย่อมหลุดป๊นเฉพาะตั๋วโดยแต๊ ย่อมฮู้ชัดว่า ชาติสิ้นแล้ว พรหมจรรย์อยู่จบแล้ว กิจตี้ควรทำก็ทำเสร็จแล้ว กิจอื่นทำเปื้อเป๋นอย่างนี้บ่มี พระมหาโมคคัลลานะได้สดับรับฟังพระพุทธโอวาท มีความจื้นบานในภาษิตตี้ตรัสประทาน กราบทูลสรรเสริญพระพุทธภาษิตนั้นแล้ว หลีกออกไปตี้สงัด บำเพ็ญธรรมต๋ามตี้ตรัสสอน และได้บรรลุอรหัตผลในวันนั้น พระมหาโมคคัลลานะปรากฏว่าเป๋นก๋ำลังสำคัญของพระศาสดาในก๋านจ้วยประกาศพระศาสนา สงเคราะห์ พุทธบริษัทหื้อเจริญมั่นอยู่ในก๋านปฏิบัติ เถระเนาะ ตี้ได้มีคุณเนาะ มีคุณมีประโยชน์กับพระพุทธศาสนาของเฮา เป๋นก๋ำลังสำคัญ ตี้ได้จ้วยเหลือพระพุทธเจ้าในก๋านได้เผยแผ่พระพุทธศาสนาเป๋นอันนัก ต่อมาโจรนี่ ศรัทธาญาติโยมต้านตังหลาย ได้ประทุษร้ายพระมหาโมคคัลลานะหลายเตื้อ ก็บ่สำเร็จ ขั้นสุดท้ายต้านพิจารณาหันบุพกรรมของต้านแต่จาติก่อน ตี้ได้ประทุษร้ายมารดา ได้ทำร้ายแม่ กรรมนั้นก็ติดต๋ามมา ต้านก็ยินยอม ยอมฮับโต้ษของกรรมนั้นโดยบ่กึ๊ดหนี ยอมหื้อโจ๋รคณะนั้นยับเอาไปบุบเอาไปตี๋ โดยกระดูกเหลวแหลก คันโจ๋รเหล่านั้นเข้าใจ๋ว่าต๋ายสนิทแล้ว ก็เอาร่างก๋ายของต้านไปขว้างไว้ในซอกเขาแล้วหนีไป ต้านก็ได้อธิษฐานจิต ลำดับสรีระของต้านหื้อเข้ารูปด้วยก๋ำลังฌาน บันดาลหื้อร่างก๋ายคืนดังเก่า แล้วพิจารณาผ่อสังขาร หันว่าเถิงเวลาควรจะนิพพานแล้ว ด้วยพระอัครสาวกย่อมนิพพานก่อนพระศาสดา ทั้งพระสารีบุตรก็นิพพานแล้ว ต้านก็ควรนิพพานได้แล้ว ก็ทำปาฏิหาริย์เหาะไปเฝ้าพระศาสดาตี้พระเวฬุวัน ทูลลาปรินิพพาน พระศาสดาตรัสถามว่า โมคคัลลานะ เธอจะนิพพานตี้ไหน ต้านทูลว่าจะนิพพานตี้กาลศิลา แล้วทำปาฏิหาริย์ขึ้นไปในอากาศสูงเจ็ดชั่วต้นต๋าล แล้วลงถวายบังคมแทบพระยุคลบาทของพระศาสดาเจ็ดครั้ง เป๋นก๋านทูลลานิพพานในตี้สุด แล้วต้านก็ไปนิพพานตี้กาลศิลาประเทศต๋ามประสงค์ พระศาสดาเสด็จไปประชุมเพลิงสรีระของต้าน แล้วโปรดนำอัฐิธาตุของต้านไปก่อเจดีย์บรรจุไว้ตี้ใก้ประตู๋พระเชตวันวิหาร ณ พระนครสาวัตถี นี่ศรัทธาญาติโยมต้านตังหลาย นี่ก็เป๋นประวัติอย่างย่อๆ เนาะ ของพระโมคคัลลานะเถรเจ้า ซึ่งเป๋นพระอัคระเบื้องซ้ายของพระพุทธเจ้า กู้กับพระสารีบุตร ซึ่งเป๋นอัคระเบื้องขวานะ อัครสาวกเบื้องขวา ศรัทธาญาติโยม เอาละ ผ่อเวลาเนาะ มาผ่อเวลาก็มีปอสมควร เอา ก็จะได้เปิดสายเนาะ ศรัทธาญาติโยมต้านตังหลาย เปิดสาย หื้อศรัทธาญาติโยมได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ว่าเสียงเป๋นจาใดพ่อง ชัดเจนดีก่อ ฟังอยู่ก็ว่าศรัทธาญาติโยมต้านตังหลาย ก็ว่าตุ๊เจ้าเตศน์ธรรมคนเดียวกา ก็ว่าตุ๊เจ้าสันมานะเตศน์ธรรมอยู่นี่คนเดียว เออ ศรัทธาจะตื่นมาฟังกา ก็ว่าบ่ตื่นมาฟังเตื้อ อ้าว ศรัทธาญาติโยมก็โทรมาได้เนาะ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน ไหว้สาครับต้าน โยมโกวิท ดอยหลังถ้ำ ครับ ตื่นขึ้นมาตี 3 ฟังต้าน โอ้โห วิกฤตอย่างนี้ใค่ยืมธนูวิเศษของศรีธนูจาวัด อธิษฐานยิงหื้อโรคโควิดเขาดับหายทลายไปเนี่ยเนาะ ต้านพระครูเนาะ นั่นน่ะกะ ยิงเตื้อเดียวมันจะหายไปหมดอะเนาะ ครับ แล้วก็ว่า เออ ล่ำว่าล่ำ บ่ได้ไปจังใด เออ เป๋นหยัง อดเอา อดเอา ครับ ก๋านบ้านงานวัดอย่างไรเนี่ย อย่างงานประเพณีวันนั้นก็ได้ ก็ไปเรียกไอ้กำเดียว มันก็มีแบบเงียบๆ อะ เออ นั่นกะเนาะ มันต่างคนต่างก็จะกั๋วกั๋นน่ะเนาะ ครับ เพราะว่าเปิ้นก็ มันก็ตึงน่ากลัว แต่เปิ้นก็ตึงงด อย่างก๋านบ้านงานศพบ่ได้อย่างผมไป เปิ้นก็เลี้ยงนะ เป๋นขวดเป๋นหยัง เปิ้นบ่หื้อกิ๋นนะ แก้วเดียวกั๋นนะ อ๋อ เป๋นว่าอั้นเนาะ ก็ปรับเปลี่ยนไปเนาะ ครับ ขอเป๋นก๋ำลังใจ๋ต้านพระครูนะครับเนาะ สาธุโมทนา ครับ ไหว้สาครับ บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน เจริญปอน ติดแล้วนะ เจริญปอน โอ้ อันนี้อย่างดักปิ้ง เอา เจริญปอน นมัสการเจ้าท่านพระครู โทรจากตางใด แม่โทรมาจากห้วยกานนะเจ้า ฟังตลอดนะเจ้า ห้วยกานบ้านโฮ่ง ยาว ถ้าทำเนี่ยได้ยาวพอสมควรเนาะ เอา ยาวเหมือนกั๋นนะ เจ้า เป็นวัตถุจันทร์นะเจ้า สาธุโมทนา เจ้า ให้กำลังใจ บุญฮักษา อ้าว 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า แม่จันทร์ฟอง เจ้า ฟังอยู่นี่ ชัดเจนดีก่อ เออ ฟังตวยหม่อยตวย เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ฟังชัดเจน 104 ก็ชัด อ๋อ 104 ก็ชัด กำลังใจ๋นึ่ง สาธุโมทนา เจ้า สาธุ อ้าว สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู ท่านแม่อาจเจ้า โทรจากตางใด แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ ฟังกันมาแต่เจ๊าแล้ว โอ้ ฟังมาแต่เจ๊าแล้ว เจ้า ธรรมผูกถ้วนแปดนี่ยาวเนาะ โอ้ ไหว้นั่งไหว้ธรรมโดยท่านพระครูนี่มาเจ๊าแล้วแต่เจ้า โอ้ ดีละกา เจ้า ติดต๋ามตลอดเด้อท่านพระครู สาธุโมทนา ฟังตลอดเด้อ กราบไหว้สา สาธุ สาธุ 0865878177 เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด แม่น้อยอุดรเจ้า อ๋อ แม่น้อย แม่น้อย เปิ้นกำว่า เปิ้นจะสวดมนต์ตี้สถานีวิทยุเนาะ ของสังฆราชตี้เปิ้นจะสวดมนต์นะเจ้า ทีนี้ละอ่อนเขากดผ่อแล้วเจ้า วันนี้เปิ้นจะสวดมนต์นะเจ้า ตี้จะสวดออกทีวีนะเจ้า 4 โมงนะเจ้า วันนี้ แล้วก็ถ้าเถิงต๋อนนิพพันติธีรา ยะถายัมปะทีโป นี่นะ อันนี้เปิ้นจะจุ่งเตสน์เนาะ เฮาก็เป่าปะลงน้ำมนต์ของเฮาอะเนาะ เฮาก็ก๋ายเป๋นน้ำมนต์ไปเลยนะเจ้า อธิษฐานกิ๋นเอานะเจ้าเนาะ เจ้า ไหว้สาเจ้า สาธุโมทนา อ้าว เจริญปอน เจริญปอน ไหว้สาเจ้า โทรจากตางใด โทรจากบ้านห้วยม่วง ห้วยยาบ อ๋อ ห้วยม่วง บ้านธิเนาะ เจ้า โอ้ มนต์ดีเนาะ ตี้ฟังเตสน์นี่นะ มนต์ดี ฟังแต่เจ๊าแล้วกา ตื่นมาก็ปะปะเลย ตื่นก็ปะพอดี โอ้โห อ๋อ ปะ ปะกลางเจริญก็ฟัง แล้วมีจะหาอันนี้ก็ตื่นมาก็ตึงบ่หลับก่อน ดีละกา โมทนาตวยเน่อ เจ้า สาธุโมทนา อ้าว สายต่อไป 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า ว่ากุ้ย แม่ปานีเน่อ มาแล้ว มาแล้ว แม่ปานีต้นเฮิ่งเน่อ แม่สายแรกก็ได้บ่ดี ว่ากุ้ย เออ ศรีถนนชัยไม่เอานางนั้นเข้าเมืองกั๋นน่ะ นะกะ แต่ฟังวันพูกปู้นนา จะได้เข้าก็ว่าบ่ได้เข้าหั้นนา จะเข้าเมืองจริงๆ แล้วแม่นางคนนั้นน่ะแท้ ก็นะกะ เออ ก่ำลังม่วน ก่ำลังม่วน แม่นอนฟังนี่ วันนี้มาเหงาหลับกะวันนี้ เออ วันนี้แม่ตื่นแต่แม่ 2 โมง ว่าอาจ๋ารย์บรรยงฮ้องลูกอะ โอ้ ดีแล้ว ฟังธรรม แล้วไหว้พระ พระอาจ๋ารย์บรรยงโต ย ฮับปอนโตย ดีแล้ว ดีแล้ว วันนั้นมันเป๋นลมนะครู มันบ่ค่อยสบาย ดี มันดีละ อ๋อ ดีแล้ว เดี๋ยวนี้จืดมาละ จืดมาแล้ว เป๋นลมนะครู เอา ดีละกะเนาะ เจ้า เดี๋ยวนี้ดีแล้วเจ้า เอาเนี่ยกะ เอาวิทยุ สาธุ โมทนา เจ้า ติดต๋ามผู้ฟังแหม สาธุ สาธุ เอาวิทยุเป๋นกู้แม่ปานี เอาฮับสาย เจริญปอน ไหว้สาเจ้า โทรจากตางใด จากแม่ย้อยสันทรายเจ้า แม่ย้อยสันทราย ชัดเจนดีก่อ ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า มีคติสอนใจ๋ดี ฟังธรรมเจ้า สาธุ ฟังแต่เจ๊าละกะ อ๋อ ฟังแต่เจ๊าแล้วเจ้า ดีแล้ว ดีแล้ว ติดต๋ามฮับฟังกั๋นไปเน่อ เจ้า สาธุโมทนา ใจ๋เน่อเจ้า สาธุ บุญฮักษา ไหว้สาเจ้า เอาฮับสาย เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า โทรจากตางใด บ้านวัดเกตารามเจ้า แม่จันติ๊บเจ้า เอา แม่จันติ๊บ ชัดเจนดีก่อแม่ เจ้า เจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ ก่ำลังม่วนเลยเนาะ ครับ ก่ำลังม่วนนะเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ นะ เจ้า เป๋นก๋ำลังใจ๋ต้านพระครูนะเจ้า สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าต้านพระครู โทรจากตางใด แม่วางเจ้า แม่วาง แต่เจ้าแล้วเนาะ ฟังธรรมเจ้า ฟังเมื่อแต่เจ๊าละกะ เจ้า ได้ไหว้ตั๋วอยู่เจ้า ชัดเจนดีเนาะ เจ้า สาธุโมทนา เจ้า สาธุ สาธุ เจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า โทรจากตางใด ต้นโจกหลวง ตำบลชัยสถานเจ้า ต้นโจกสารภีเนาะ เจ้า ฟังตึงวันนะเจ้า ฟังตึงวัน บ่ได้สักเตื้อ ก่ำลังมาติดนี่ก้าเนาะ เจ้า หื้อก๋ำลังใจ๋ตุ๊ลุงนะเจ้า สาธุโมทนา สาธุเจ้า ไหว้สาเจ้า เอาฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้า โทรจากตางใด โรงพยาบาลล้านนาเจ้า อ๋อ โรงพยาบาลล้านนา นี่ก็ฟังเป๋นประจ๋ำเหมือนกั๋นนี่เนาะ กู้ต๋นกู้องค์อะเนาะ เจ้า ถนนสมัยไหนแล้วเนาะ โอ้ เมินนานนักแก่ เปิ้นพ่อง ปอหออีเกก็มีนาเนาะ เปิ้นว่ามาฟังมันม่วนอยู่แล้วเนาะ เป๋นธรรมดั้งเดิม สาธุโมทนา เจ้า เจ้า สาธุ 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 เอาฮับสายต่อไป เออ นั่นหลุดไปแล้ว เอาเข้ามาแถมกำ เข้ามาแถมใหม่ เอา 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าต้านพระครู โทรจากตางใด โทรจากต้นเผิ้งสารภี แม่ศรีอะเจ้า ต้นเผิ้งสารภี แม่ศรีเจ้า ชัดเจนดีก่อ ชัดเจนดีเจ้าต้านพระครู ฟังแต่เจ๊าละก้า ฟังแต่เจ๊าละเจ้า สาธุโมทนา โอ้ ดีละก้า เจ้า บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้า โทรจากตางใด แม่วางนาทรายเจ้า โอ้ แม่วางนาทรายเมืองลี้ เจ้า ชัดเจนดีก่อ ฟัง 91 เนาะ เจ้า สาธุ ฟังแต่เจ๊าละก้า โอ้ ก็แม่เปิ้นเปิดเพลงพุ้นละ โอ้ ตั้งแต่เมื่อเปิดเพลงแล้ว เออ ไหว้พระเอ่ยท่านพระครูอยู่เจ้า โอ้ ดีละกา ก๋ำลังใจ๋ท่านพระครูเด้อ บุญฮักษา แม่กราบไหว้เจ้า บุญฮักษา เจ้า ไหว้สาเจ้า อ้าว ฮับสายนี่สายสุดท้าย เจริญปอน ไหว้สาท่านพระครู มาแล้ว โอ้ วันนี้มาสุดซอยนะ วันนี้นะ สุดซอยฟังแต่เจ๊าละ เอาฟังเปิ้นโทรกั๋นก็ม่วน ก็ม่วนดี เปลี่ยนต๋ากั๋นโทรเนาะ ครับ ชัดเจนดีนะท่าน เนอะ ชัดเจนดี สาธุโมทนา ครับ ไหว้สา บุญฮักษา อ้าว ขออนุญาตยกหูก่อนเนอะ ศรัทธาญาติโยม เพราะว่าเวลาก็ไล่หลังมานี่แล้วนะ เวลาก็ไล่หลังมาแล้ว ก็สรุปสายก่อนเนอะ เนาะ มาสรุปสายก่อน ก็สายแรกก็โยมโกวิท ดอยหลังถ้ำ สายตี้สองจากบ้านห้วยกาญ บ้านโฮ่ง สายตี้สามแม่จันทร์ฟอง แจ้ห่ม สายตี้สี่แม่สุขแก้ว บ้านศรีลาภรณ์ ศรีเตี้ย สายตี้ห้าจากแม่น้อย สายตี้หกบ้านห้วยม่วง อำเภอบ้านธิ สายตี้เจ็ดแม่ปราณี ต้นผึ้ง สายตี้แปดจากบ้านแม่ย้อย สันทราย สายตี้เก้าจากแม่จันติ๊บ วัดเกตการาม สายตี้ 10 จากแม่วาง สายตี้ 11 จากบ้านต้นโจก สารภี สายตี้ 12 จากโรงพยาบาลลานนา สายตี้ 13 จากบ้านต้นเผิ้ง สารภี อันนี้แม่ศรี สายตี้ 14 แม่วาง นาซาย อำเภอลี้ สายตี้ 15 สายสุดท้าย จากบ้านเจดีย์สามยอด ป่าซาง ก็สาธุอนุโมทนาขอบคุณตี้ศรัทธาญาติโยมได้โทรมาตันฮับสายก็ดี หากว่าบ่ตันฮับสายก็ต้องขอสุมาอภัยตวยเน่อ ศรัทธาญาติโยม เพราะว่าสายมันโย้นกั๋นเนาะ ก็มาผ่อตางระบบเฟซบุ๊ก ก็มีต้านพระครูสมุวิสุวัฒน์ วรกิจโจ โยมมัทนา อำพันธ์ ฟังจากอำเภอแม่แตง คลื่น 96 แล้วก็ชมตางเฟซบุ๊กชัดเจนดี สาธุอนุโมทนา มีแม่จิรพันธ์ โมป้อ นี่ฟังจากเวียงป่าเป้า ต้านอาจ๋ารย์พระครูใบฎีกาประเสริฐ ปสันโน อันนี้หลวงป้อวัดพระธาตุดอยสุเทพ เสียงดังชัดเจนดี สาธุอนุโมทนา แล้วก็มีสวนเกษตรลำไยเหนือ นี่ศรัทธาวัดมงคลเกษมยังปวน ชัดเจนดี แล้วก็จากโยมวาลา วรพัฒน์ เอกอะ ไหว้สาเนาะ ฟังอยู่ก็จากแม่เฮียะ เจียงใหม่ ชัดเจนดี จากวัชรพงศ์ ก็มีโยมทองพูน พงษ์ธรรม มีพัดกวินนี่เนาะ แล้วก็มีเดือนเพ็ญ โยมแม่เดือนเพ็ญ ติมวาง 104 ธรรมะคลายเครียด แล้วก็มีโยมแม่จันเพ็ญ คำโพธา ก็สาธุโมทนาเน่อ ตี้ได้เข้ามาฮับชมฮับฟังในก๋านตางระบบเฟซบุ๊ก ก็วันนี้ศรัทธาญาติโยมต้านตังหลาย เวล่ำเวลาก็เถิงเวลาปางสุดปางซ้อยเนาะ ช่วงท้ายของรายก๋านแล้ว วันพรุ่งนี้เวลาเดิมตี 3 30 นาที เถิงเวลาตี 4 56 นาทีโดยประมาณ ก็มาปะกับรายก๋านมรดกธรรมปืนบ้านล้านนา กับต๋นตั๋วแห่งอาตมาภาพ พระครูสังฆรักษ์ ธนอาจ รัตนสิริ เจ้าอาวาสวัดหริการาม ก็อยู่ตวยกั๋น 2 วัน วันปุ๊ดแล้วก็วันผัด วันนี้ก็ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนทุกท่านทุกคน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง